放光般若經卷一，菩薩摩訶薩常不欲離諸佛世尊，供養諸佛種種所行，欲成功德者，當學般若波羅蜜。菩薩摩訶薩欲滿一切眾生之願，欲求飲食車乘，象馬履璽衣裘香花，萬色床臥之具，給眾所求，能令具足。欲得是者，當學般若波羅蜜。復次舍利弗，菩薩摩訶薩欲使行邊沙佛國中人悉具足行六波羅蜜者，當學般若波羅蜜。菩薩摩訶薩欲行功德，使正至佛者，當學般若波羅蜜。菩薩摩訶薩欲使十方行邊沙佛國土諸佛世尊所讚歎功德者，當學般若波羅蜜。菩薩摩訶薩欲一法義超越十方行邊沙諸佛國土，悉遍智者，當學般若波羅蜜。菩薩摩訶薩欲發一音，都使十方盡聞其聲者，當學般若波羅蜜。菩薩摩訶薩欲護一切十方諸佛，察使不斷者，當學般若波羅蜜。菩薩摩訶薩欲住內空、外空、大空、最空、空空、有為空、無為空、自境空、無限空、所有空、自性空、一切諸法空、無所依空、無所有空，欲知是空是法者，當學般若波羅蜜。菩薩摩訶薩欲覺知一切諸法，諸法如者，當學般若波羅蜜。欲知一切諸法性者，當學般若波羅蜜。欲知一切諸法真際者，當學般若波羅蜜。舍利弗，菩薩摩訶薩如是唯行般若波羅蜜，當作是住。